So why God is allowing sufferings? For us to learn how to obey. ఎలా మనం విధేయత చూపాలి, ఎలా మనం లోబడి ఉండాలి, ఎలా మనం అనుసరించాలి అని మనం నేర్చుకొనుటకై దేవుడు మనకు శ్రమలను గిఫ్ట్ గా ఇస్తున్నాడు. కష్టం అనుభవించి వస్తేనే దొరుకుతున్న ఆ ప్రతిఫలముకున్న విలువ ఏమిటో అర్థమవుతుంది. ఒక తండ్రి ఎలాగనైతే తన పిల్లలను అలాగనే ట్రైన్ చేస్తారో, పరలోక తండ్రి అలాగనే తను ప్రేమించు పిల్లలను ట్రైన్ చేస్తారు. ప్రేమించు తండ్రి తన బిడ్డని శిక్షించును అని వాక్యం ఉంటే, ఫస్ట్ దేవుడు మనకి తీసి అన్ని మేళ్ళు కాదండి, మనం సరి చేయటానికి ఆయన శిక్షిస్తాడు.